한밤중에 계속되는 코골이와 수면 무호흡. 이제 더 이상 쉽게 넘길 일이 아니다. 종류도 방법도 다양한 코골이와 수면 무호흡 치료. 어떤 치료 방법들이 있을지 궁금하다면 채널 고정. TV주치 무병장수에서 코골이와 수면 무호흡의 치료에 대해 알려드립니다. 안녕하세요. TV주치 무병장수의 이영근입니다. 안녕하세요. 조은유입니다. 코를 심하게 골다 보면 수면 중에 호흡이 멈추는 증상까지 나타나므로 편안한 수면을 계속 취하기 어렵습니다. 네, 맞아요. 잠을 제대로 못 잔 날은 머리도 아프고 또 어깨에 짐이 한가득 올려져 있는 것처럼 좀 생활에 집중하기도 어려운데요. 그래서 오늘은 코골이와 수면 무호흡의 치료에 대한 이야기 나눠보겠습니다. 치과 전문의 박영현 원장님 모셨습니다. 안녕하세요. 네, 안녕하세요. 수면 무호흡은 코골이가 심해질 경우 나타나는 증상 중에 하나인데요. 코골이를 치료하게 되면 수면 무호흡도 없어지는 건가요? 네, 코골이와 수면무호흡은 그 원인으로 봤을 때 동일한 원인으로 볼 수 있습니다. 말하자면은 기도의 어떤 부위가 협착이 오면서 공기 흐름에 장애가 생기게 되는데요. 그때 일부 공기가 통과할 때를 코골이라 하고 완전히 밀폐되는 경우가 생기는 경우를 수면무호흡이라고 할 수 있습니다. 따라서 치료법은 공기가 통할 수 있게 해주면은 동시에 치료된다고 볼 수 있습니다. 네, 소아 청소년에게도 이 수면 무호흡이나 코골이가 생길 수 있다고 들었는데요. 그렇다면 치료 방법은 동일한 건가요? 네, 치료 방식은 동일하다고 볼 수 있습니다. 소아인 경우에도 코골이나 수면무호흡이 발생하는 부위랑 발생하는 과정은 성인이랑 동일하기 때문입니다. 단지 소아일 경우에는 자라나는 아이들이기 때문에 앞으로 예견될 수 있는 두 개의 형태를 고려하는 것이 성인이랑 다르다 볼 수 있습니다. 그러므로 그 진단 시에 엑스레이를 통해서 명확하게 지표를 검사해야 되며 필요하다면은 3D CT를 이용을 해서 그 내부적인 상황도 검토할 필요가 있으며 또 치료 시 본 치료에 들어가기 전에 사전에 모의 장치를 이용해서 향후 예견될 수 있는 여러 가지 부작용을 예방하는 그런 측면도 있다 볼 수 있겠습니다. 네. 코골이와 수면 무호흡 같은 경우는 방치하게 되면 다른 질환으로 넘어갈 수 있기 때문에 꼭 치료를 해야 되는데요. 이런 경우에 꼭 병원에 가가지고 코골이를 치료해야 될 정도로 코 안 골게 하는 게 힘든 건가요? 네, 어렵습니다. 코골이나 수면무호흡은 주변에서 흔하게 볼 수 있는 현상이기는 하지만은 실제로 치료에 들어가서는 여러 가지 난점이 많습니다. 그 이유로 코골이나 수면무호흡의 원인을 살펴보게 되면은 경추가 앞으로 굽었다든지 혹은 턱이 작다든지 혹은 혀의 위치가 중립 위치에서 벗어나 한쪽으로 편향된다든지 하는 이런 복잡한 원인들이 한 가지가 아니고 서로가 엉켜서 복합적으로 나타나기 때문에 그 치료가 대단히 힘들다고 볼 수 있습니다. 그리고 여태까지 코골이가 나타나는 부위라든지 현상에 대해서는 설명할 수 있었지만 그 하나하나의 원인에 대해서는 정확하게 규명할 수 없었던 것도 그 이유라 볼 수 있겠습니다. 그래서 양악 수술을 권하고 있습니다. 이때 코골이 수면무호흡을 치료하기 위한 양악 수술은 요즘 얘기하는 미용적 양악 수술이 아니고 위턱과 아래턱을 분리시켜서 앞쪽으로 전진시켜서 구강 내 용적을 크게 해주고 동시에 혀가 앞으로 나올 수 있는 여지를 마련해주는 수술법이라 할 수 있겠습니다. 네. 그만큼 좀 그렇군요. 원인도 다양하고 치료도 어려운 것 같은데요. 그렇다면 현재 어떤 치료를 가장 많이 하고 있나요? 현재 치료 방법으로 대비를 한다면 크게 세 가지로 나뉘고 있습니다. 수술적인 방법과 기계적인 장치, 즉 양압기를 이용하여 인위적으로 공기를 기도에 불어넣는 방식이 있겠고요. 또 치과에서 하는 구강 장치가 있겠습니다. 수술적인 방법은 아시다시피 협착된 부위에 기도를 넓혀주는 방법이 되겠고요. 양압기는 일종의 소형의 컴프레셔라고 볼 수 있겠습니다. 또한
구강 장치는 입안에 필요한 장치를 장착함으로 인해서 아래턱이 앞으로 전진되는 효과에 의해서 기도가 넓혀지게 되고 공기의 흐름이 원활하게 되는 방식입니다. 아무래도 이 수술할 때 절개를 한다고 하면 좀 꺼려하시는 분들이 많으실 것 같은데요. 수술과 비수술의 치료 대상은 어떻게 나뉘나요? 수술을 하게 될 경우에는 꼭 필요한 경우를 선별하는 지혜가 필요하다고 할 수 있겠습니다. 예를 들어 기도 협착 부위 내에 이상 물질이 생겼다든지 변형된 형태가 보인다면 수술 후 대상으로 볼 수 있겠습니다. 그리고 주변에서 흔히 하는 연조직 수술은 최근에 있어서는 그 재발이 강하다는 레포트가 있어서 그 수술을 지양하는 권고하지 않는 상황으로 나아가고 있는 추세입니다. 흔히들 코골이나 수면무호흡이 중증일 경우에 수술을 생각하기 쉬운데 코골이나 수면무호흡은 그 증상의 경중에 따라서 결정되는 것이 아니고 그 원인에 따라서 치료 방법이 결정돼야 되겠습니다. 말하자면은 중증일 경우에도 필요하다면 구강장치나 혹은 양압장치를 선택할 수 있는 경우가 있고 경증인 경우에도 필요하다면 수술적인 방법을 취할 수도 있겠습니다. 코골이와 수면 무호흡을 제대로 치료받기 위해선 정확한 원인을 진단하고 치료를 받아야 합니다. 증상이 의심되면 꼭 병원 가서 진단받고 치료받아 보시기 바랍니다. 박경환 원장님, 오늘 말씀 감사합니다. 맞습니다. 네, 다음 시간에는 코골이와 수면 무호흡 치료의 두 번째 시간으로 비수술적 치료에 대해서 알아보겠습니다. 시청해주신 여러분 고맙습니다.